สบายดีพี่น้องหมดสุผู้สุคนเด้อ อ้นก็สิพับเครื่องพับของ แต่ว่ายังบ่ทันได้ไปพี่น้อง ยังสิไปอยู่เฮือนย่าอยู่เนาะ บ่าวเต้ลาวสิ มื้อแลงลาวสิออกมาฮับเอา แล้วก็กลับไปนอนเฮือนย่าพี่น้องเอ้ย คลิปนี้อ้นก็สิตอบพี่น้อง ตอบคอมเมนต์ FC เนาะพี่น้องเนาะ ที่ FC เพิ่นคอมเมนต์มา จักอ้นสิตอบเรื่องใดก่อนเนาะพี่น้อง เรื่องย่าน้องบอลกับน้องบอลก่อนเนาะพี่น้องเนาะ เอาไปลูก เอาไป มันต้องมาว่าอยู่นี่ เอาไปเล่นอยู่ ไป ไป เรื่องน้องบอลเนาะ เพราะว่าทีแรกอ้นน่ะสิเอาไปเล่นนำ 2-3 มื้อเนาะ แต่อ้นน่ะสิเอามาเซโนนี่แหละ แล้วย่าลาวก็เว้าว่า เออ ลาวอยู่คนเดียวลาวเหงา เออ ให้บักบอลอยู่นำกูซะอ้น ลาวว่าเนาะ ให้บอลอยู่นำกูซะ บัดเข้าโรงเรียนล่ะ มึงจึงเอาเมือ ลาวเว้าเนาะ เออ อ้นก็ เออ ให้อยู่นำย่า อ้นก็เที่ยวเข้าสะหวันดุ แล้วอ้นก็ไปเล่น เที่ยวไปเล่นไปหาคือในคลิปหั้นละ ไปกินหั้นกินนี่ ซื้อหั้นซื้อนี่ไปสู่กินเนาะ ไปเล่นไปหา ไปจอบของลูกของเต้านำลาวเลย เพราะว่าอ้นเข้าสะหวันดุเนาะ แล้วมื้อนี้คืออ้นสิไปเฮ็ดงานเนาะ ก็ตามในคลิปเนาะ FC ก็สิเห็นลาวหั้นเว้าในคลิปเนาะว่า หนึ่ง ลาวหั้นน้อยใจลูกชายลาว สอง น้อยใจหลาน หลานบอกบ่ได้ ใส่บ่ฟัง ใส่ก็บ่ได้ บอกก็บ่ได้ เออ ฮ้องใส่ลาว ตะคอกใส่ลาว อ้นก็เลยว่า คันว่ามันยากเจ้าเนาะ หลังจากจบคลิปไปอ้นก็บ่ได้ถ่าย จนมันหมด หมดคลิปน่ะก็ยาว 18 นาทีพุ้น ก็ลมกัน เจ้าสิเอาจั่งใดกันแท้ อ้นว่า เจ้าสิให้มันอยู่นำบ่ เจ้าบ่ให้อยู่นำ เพราะว่าเฮาก็มีความจำเป็น เฮาไปนี้ อ้นก็เว้าเหตุผลสู่ลาวฟังเนาะ มันเป็นแนวนี้ แนวนี้ แนวนี้ เรื่องของมันน่ะเป็นแนวนี้ แล้วเฮาสิไปหาเฮ็ดเวียก เฮาสิไปหาเงิน คันว่าในเมื่อว่าเจ้าว่าบ่ไหว จะเอาบ่ไหวอีหลีแหละ เฮาสิเอาลูกเฮาน่ะ เมือปะนำพ่อนำแม่เฮา อ้นก็ว่าแนวนี้เนาะ หลังจากจบคลิปกันหั้นนะ ลาวก็เลยเว้าว่า พุ้นแหละ ฮอดเวลาเข้าโรงเรียนพุ้นแหละ มึงจึงมาฮับเอา เออ เพราะว่าการอยู่การกินของบักบอลน่ะ มันก็บ่ได้อึดได้อยาก บ่ได้หิวหยังเนาะ เพราะว่าลาวไปเฮ็ดเวียกอยู่ในเฮือนหลังนั้นน่ะ เฮือนหลังนั้นน่ะ กับหมู่ของท้าวบอลนี่แหละ ก็สิมีเนาะในคลิปเนาะ ท้าวอันหนึ่งน่ะ ลาวสิไปเฮ็ดเวียกอยู่ในเฮือนหลังนั้นน่ะเป็นประจำ แล้วก็อ้นก็ได้เว้ากับผู้ที่ลาวไปเฮ็ดเนาะ เจ้าของเฮือนที่ลาวไปเฮ็ดนั่นแหละ ไปเฮ็ดนะ ลาวก็เว้าว่า ลูกเจ้าอะมากินข้าวกินน้ำอยู่นี่ ข้อยนี่แหละหาให้กิน ลาวเว้าอะ กินข้าวกินน้ำอยู่นี่แล้ว จึงให้เขาเมือ สองแม่เฒ่ากับหลานเขา ลาวเว้า อีต้นลาวก็อาศัยลูกลาวหะ อาศัยลูก อาศัยพ่อบักบอลหั้นแหละ มาส่งมายืนมาจอบกะทิศหนึ่งสองทิศ ลาวเว้าหะ มันมาจอบเทื่อนึง ลาวเว้าหะ บางทีลาวก็น้อยใจเวลาบักบอลบ่อยู่ ผัดไปหาลาว อย่าเฮ็ด อย่าเฮ็ด เออ อย่าเฮ็ด ได้ยินบ่ เวลาบอลมาอยู่นำแม่ บักบอลคือบ่เข้ามา คิดฮอดมันเด้ จั่งซั้นจั่งซี้ โทรหามันเด้อ เออ ให้มันเข้ามา ให้มันเข้ามา แบบ ให้ลาว ให้บังคับลาวอะนะ ไปบอกลาวอะ เออ เอามันเข้ามา เอามันเข้ามา คิดฮอดมันแล้วนี่ จั่งซั้นจั่งซี้เนาะ แต่บ่ได้มีความรับผิดชอบอีหยังทั้งนั้น ลูกมาอยู่นำข้อยจักปีแล้ว พ่อน้องบอลบ่เคยส่ง เคยยื่นเนาะพี่น้องเนาะ อ้นก็เลยว่ามันเป็นบ้าบ่เลย ได้ลูกเข้าโรงเรียนอยู่ ช่วงนั้นลูกเข้าโรงเรียนอยู่เนาะ อ้นก็บอกลาว แต่คือลูกพักโรงเรียนแบบซี้แล้ว อ้นก็พาเขาไปหาไปอยู่ไปหยัง ลาวก็มันไปกูก็เหงา เรื่องกูคิดฮอด กูก็คิดฮอดหั้นแหละ ลาวเว้าหา คิดฮอดมัน บอลมันบ่อยู่ กูก็คิดฮอด กูก็บ่อยากให้มันไป ลาวเว้า กูซังพ่อมัน ลาพ่อ เพราะว่า ก่อนอ้นสิถ่ายคลิปเนาะ อ้นก็ได้เว้าได้ลมกับลาวก่อนหน้านั้นแล้ว ว่าสิไปเฮ็ดงานอีหยัง แล้วสิเอาลูกไปปะไว้นำพ่อเฒ่าแม่เฒ่าเนาะ ลาวว่าปะไว้นำกูนี่แหละเนาะ หลังจากนั้นน่าจะลูกอาจจะมา ลูกชายน่าจะมาหา มาหา แล้วลาวอาจจะเว้าให้ลูกลาวฟังว่า เออ อีอ้นมันสิไปเฮ็ดงานจั่งซั้นจั่งซี้แล้ว ประมาณนี้แหละ มันถามกูว่าสิให้น้องบอลอยู่นำเจ้าบ่ หรือว่าสิให้เมืออยู่นำพ่อนำแม่เนาะพี่น้องเนาะ อยู่นำพ่อเฒ่าแม่เฒ่ามัน และพ่อของอันท้าวบอลนี่แหละบ่ให้ไป จั่งใดก็บ่ให้ไป อยู่นำเจ้า อยู่นำเจ้า แล้วความหมายให้อยู่นำเจ้านำเจ้า แล้วมันบ่มีความรับผิดชอบ อิหยังกะแม่ อิหยังกะแม่ ลาวก็เฒ่าเลย ลาวก็บ่ไหว เรื่องของเรื่องเนาะพี่น้องเนาะ แต่อ้นก็อารมณ์ก็ตกแตกแล้ว จั่งใดลาวก็บ่ให้ไป จั่งใดลาวก็ให้น้องบอลน่ะอยู่นำลาว ลาวบ่ให้น้องบอลไปอยู่นำพ่อเฒ่าแม่เฒ่า ให้อยู่นำลาว มีผู้ปากผู้เว้า พอบ่เหงา อ้นนั่น เดือน 9 อ้นก็กลับมา เพราะว่ามันเป็นอันอิหยัง มื้อเปิดเทอมของลูก อ้นต้องมาเอาลูกเข้าโฮงฮ่ำโฮงเฮียน บ่ฮู้ว่าสิได้เข้าอยู่เซโนคือเก่าบ่ หรือว่าสิได้ย้ายไปอยู่นำมันพ่อเฒ่าแม่เฒ่า หรือว่าสิพ่อเพิ่นสิเอาไปเข้าอยู่พุ้นบ่ หรือว่าแนวใด แต่อ้น เพราะว่าแม่ลาวเว้าแล้ว เพราะว่าย่าของน้องบอลน่ะเว้าแล้วว่า เออ มึงเอาจัดการโลด เวลาเปิดเทอมมึงจัดการโลด มันบ่มีปัญญาดอก ลาวเว้าแนวนี้เนาะ มันก็คือเฮา คืออ้นนี่นะ ก็บ่ได้มีแต่ว่าอ้นให้ลูกเข้าโฮงเฮียนเนาะ แต่คือลาวเว้า ลาวตัดไป คือลาวตัดไปว่า เออ แบบว่าลาวก็บ่มีปัญญา ลูกลาวก็บ่มีปัญญา เออ บ่มีปัญญากับเขา อ้นน่ะ ลูกเข้าโฮงเฮียนแล้ว อ้นก็สิตัดสินใจเองว่าสิให้ลูกน่ะไปเข้าโฮงเฮียนอยู่ไสเนาะ อย่าดื้อลูก โน่ๆ ออก ยับออก ยับออก มากับต่อมาเนาะพี่น้องเนาะ บาดนี้ จบไปเรื่องอันน้องบอลกับย่าน้องบอลก็คืออ้นเว้ากันได้ตกแตกแล้วเนาะ ถ้าลาวบ่โอเค คือข้อยก็สิเอาเมืออยู่นำพ่อนำแม่ข้อย เพราะว่าข้อยเว้ากับพ่อกับแม่ข้อยแล้วเนาะ ลาวเว้าส่ำบักบอลน่ะมันใหญ่แล้ว ลาวเว้า เออ มันบ่ได้หนักได้หนา บ่ได้อุ้มได้อองมัน ลาวว่า เอามา เอามา อย่าเฮ็ด อย่าเฮ็ด ข้อยก็เว้าลมกับพ่อกับแม่ข้อยหมดแล้วเนาะ ก็ข้อยสิตัดสินใจเฮ็ดหยังหั้นนะ แล้วบัดนี้ เรื่องน้องสะใภ้กับน้องชายก็คือบ่ได้อยู่ในเฮือนข้อยแล้วเนาะ คือน้องสะใภ้ข้อยก็เมือแล้ว เมืออันอยู่บ้านลาว หรือว่าสิไปหาเฮ็ดงานอยู่บ้านลาว หรือแนวใดข้อยก็บ่ฮู้นำเขาเนาะ เพราะว่าข้อยบ่ได้ถาม ข้อยบ่ได้ถาม ข้อยบ่ได้ลมอิหยังอันเลิกปานใดกับเขาเนาะ เว้าแต่พอแปะๆ บางๆ มีแต่เว้าว่าคันไปได้เฮ็ดเวียกเฮ็ดงานก็อดทนสู้หั้นแหละ งานที่ว่าอ้นเว้าสู่ฟัง FC ฟังอะ คือเขาอย่าเฮ็ดแล้ว เขาบ่ได้เฮ็ดเนาะ แล้วก็มีหลานนางอินน่ะสิไปเฮ็ดนำตาทำ อ้นก็ยังเว้าอยู่ ตัวเองก็ยังเอาตัวบ่รอด อย่าสู่ไปอัน เอาผู้นั้นเอาผู้นี้ไปเฮ็ดนำ คือตัวเองให้มันได้เฮ็ดก่อน ให้มันรอดซะก่อน พี่น้องเอ้ย อันนี้ก็เรื่องนี้ก็เมื่อยเว้าแล้วนำน้องเนาะ คือระหว่างเรื่องอ้นเนาะ เรื่องครอบครัวอ้นนี่แหละ เรื่องบ่าวเต้เนาะ เรื่องบ่าวเต้ลาวก็คือสิอึดอัดใจจั่งซั้นจั่งซี้เนาะพี่น้องเนาะ อึดอัดคือ FC เพิ่นเว้าอะ คือว่า คือบ่มีไผสิฮู้ดีเท่าข้อยดอก เรื่องนี้อะ หนึ่งเนาะ น้องสะใภ้ น้องชาย มาอยู่เฮือนนี่เนาะ สำหรับบ่าวเต้ ลาวบ่ได้มีปัญหาหยัง สำหรับบ่าวเต้เนาะ เออ หนึ่ง เจ้ามาอยู่เฮือน เจ้าต้องฮู้จักความ เออ ทำความสะอาด ถามว่านางอินฮู้จักความบ่ ก็ฮู้อยู่ แต่ว่ายังบ่ทันได้แบบว่าเต็มร้อย พี่น้องเอ้ย 50 50 เนาะ ตื่นมาลาวลุกนึ่งข้าวเนาะ มีของกินในตู้ลาวเฮ็ดกิน ข้าวแล้วก็แล้วเวียกลาวเนาะ เออ ล้างถ้วย เออ ถ้วยก็สิกองไว้มันหลาย ลาวก็สิล้างจั่งซี้ คืออันนางอินเนาะพี่น้องเนาะ คือมาอยู่บ้านหลังนี้ คืออยากให้รักษาความสะอาดพี่น้องเอ้ย คือบ่าวเต้ลาวเว้าค่ะ ขนาดห้องที่ข้อยนอนนี่นะ อยากเข้ามานอนก็เข้ามานอน บ่าวเต้ลาวเว้าค่ะ อยากแบบบอกย้านแบบว่าเฮาบ่ได้อยู่แล้วซี้นะ เฮาบ่อยู่ ย้านน้องฮ้อนน้องหยัง อยากมาเปิดแอร์นอนเย็นๆ ลาวก็ให้เข้ามานอน แต่ต้องมีความรับผิดชอบ หนึ่ง ค่าไฟต้องจ่าย ว่าซั่นซะ ค่าฟืนค่าไฟก็ต้องจ่ายนำกัน สมมุติว่าเดือน 1,000 ก็ต้องคนละ 500 เนาะ สำหรับบ่าวเต้นะ บ่ได้มีปัญหาหยัง หนึ่ง คือต้องการอยากให้น้องนุ่งนะพัฒนาตัวเอง การที่มาอยู่ในเฮือนในซาน ถึงสิแม่นเฮือนเอื้อยเจ้าของก็ต้องรู้จัก ต้องรู้จักความ ต้องรู้จักแบบว่าทำความสะอาดว่าซั่นซะ คือขี้เหงื่อขี้ยุบบ่ หญ้าบ่เห็นมันน่ะ เป็นหญ้าเป็นหยังคือที่เจ้าเห็นนั่นแหละ คือข้อยตัดเนาะ คือมันเป็นขี้เหงื่อ ถุงข้าวต้มขนม ถุงหยอกถุงยาง เก็บเนาะ เท่านั้น เรื่องน้องเรื่องนุ่งกะ มาอยู่นำน่ะ ข้อยก็บอกไปแล้ว เขาบ่ปฏิบัติ เขาบ่เฮ็ด ก็มีแต่ว่า ให้เขาไปอยู่ไปนอนบ่อนเขาเฮ็ดเวียกพุ้นเนาะพี่น้องเนาะ แล้วเมื่อมื้อใดน้องคิดได้ หรือว่าน้องเขาคิด เขาฮู้จักว่า เฮามาอยู่เฮือนแม่นอยู่ เฮาเป็นเจ้าของเฮือน เฮาก็ยังเฮ็ดหั้นนะ ทำความสะอาดห้องน้ำห้องใน ห้องน้ำห้องในนี่ก็คืออยากให้ล้าง สามมื้อล้างเทื่อหนึ่ง สามมื้อล้างเทื่อหนึ่ง หรือว่าอาทิตย์หนึ่งล้างเทื่อหนึ่ง อยากให้ทำความสะอาดเนาะ คืออินมาอยู่ในเฮือนในซานก็อยากให้ลาวพัฒนาหลาย อยากให้ฮู้สะอาดสะอ้านในเฮือนในซาน คือลาวเป็นคนมักสวยมักงามเนาะ น้องสะใภ้ข้อยน่ะ เป็นคนมักแต่งเนื้อแต่งโต เป็นคนมักสวยมักงาม ก็นั่นแหละมาอยู่เฮือน เฮาก็อยากให้เฮือนเฮาสะอาดสะอ้าน มาอยู่หา อยากให้มีความรับผิดชอบ อยากให้อิหยังเรื่องน้อง คือบ่าวเต้ก็บ่มีปัญหาหยังเนาะ แต่ว่าลาวก็เฮ็ด ลาวเฮ็ดอย่างลาวอยากเฮ็ด ลาวเฮ็ดตามใจลาว ลาวคือว่า ข้อยนึ่งข้าวเฮ็ดกินแล้ว แล้วก็แล้วจั่งซี้นะ แบบว่า ปัดกวาดเฮือนซานก็ฮอดยามข้อยอยากปัดอยากกวาดพู้นแหละ ข้อยจึงกวาดจึงปัด มื้อวานนี่ข้อยมาข้อยก็บอก ให้ปัดให้เมี้ยนเฮือนซาน แล้วก็ปัดก็เมี้ยนก็ถูเนาะ เฮาอยากให้เป็นคนที่แบบว่าฮู้ตัวเอง ตื่นตัวเอง เฮาบ่อยากเว้าหลาย ให้ฮู้ว่า เฮาต้องเฮ็ด เฮ็ดแล้วแล้วก็นอน บ่มีไผว่าหยัง บ่มีไผเว้าหยัง เฮ็ดแล้วนะ อ้นก็สิมาตอบคอมเมนต์เรื่องนี้แหละ บ่าวเต้กับลาวบ่ได้มีปัญหาหยังดอก ต่างแต่ว่ามาอยู่ในเฮือนในซานก็คือ อยากให้ฮู้จักความ อยากให้เมี้ยนมัดนั่นแหละ บ่อนใดมันเปอะมันเปื้อนก็อนามัยนั่นแหละพี่น้องเอ้ย เฮาให้อยู่เฮือนเฮา มันคืออ้นบ่ค่อยได้อยู่เฮือนคือ FC นั่นแหละ อยู่แต่สวรรค์พุ้น ปะโลพุ้นปะโลพี้ คือช่วงนี้เด็กอ้นก็อยู่แต่เฮือนย่า อยู่แต่เฮือนย่า เพราะว่าอ้นเอาลูกไปอยู่พุ้น เพราะว่าอยากให้ลึ้ง ลาวก็ลึ้งเอื้อยเขาอะนะ ลูกป้าพี่น้อง ลึ้งโลดอกโลลา โบดอกโบนัสน่ะ โบโบ นางโบนางบี มันก็ลึ้งออโต้ ก็ลึ้งอิหยังล่ะ บัดเวลาเฮาไปเฮ็ดเวียกมันก็สบาย คือบ่าวเต้ไปเฮ็ดเวียกก็สบาย เพราะว่าบ่าวเต้ลาวก็ไปเฮ็ดเวียกแต่เช้าเด้ 7 โมงลาวก็ต้องไปเวียกลาว คือเงินเดือนยูทูบคือกันเนาะ มี FC ไปคอมเมนต์มาพี่น้อง เงินเดือนยูทูบก็ได้ บ่าวเต้ก็หา แม่นอยู่ บ่าวเต้หา คือได้เดือนหนึ่ง 5,000 เดือนหนึ่ง 6,000 ลาวหา เผื่อลาวเบิก เผื่อหนึ่งมาลาวขาดพี่น้อง แม่นอยู่ มันเป็นแต่ตัวเลขซื่อว่า เจ้าเฮ็ดเวียกนี่เดือนหนึ่ง 6,000 เจ้าบ่ขาดดอกบัดนี้ เวียกเจ้าขาดเจ้าก็บ่ได้เต็ม บางเดือนลาวก็ขาด 3-4 มื้อ ขาด มีเวียกได้จึงขาด มีเวียกจำเป็นจึงขาด บ่มีเวียกจำเป็นลาวก็บ่ขาด มันก็บ่ได้ฮอดพุ้น สมมุติ คือเงินเดือนยูทูบก็เดือนหนึ่ง 3-4 พัน เดี๋ยวนี้ 5,000 6,000 ค่าใช้จ่ายก็หลายมื้อนี้ หนี้สินอีก มันบ่พอพี่น้อง ก็จึงอยากไปหาเงิน เฉพาะค่าไฟก็ยังเป็นพันแหละ หลายบ่สำหรับค่าไฟเดือนละพัน สำหรับอ้นน่ะหลายพี่น้องเอ้ย แพงเลยแหละ สำหรับอ้นเนาะ หลายเด้พี่น้องเอ้ย สำหรับอ้นนะ 1,000 ฮือนซานอัดตู้อัดต่างไว้ นั่นแหละพี่น้อง บางทีเอฟซีมาคอมเมนต์มาเนาะ ผมก็อยากตอบพี่น้องเลย ตอบเป็นคลิปนี่แหละ คือบ่าวเต้มาอยู่ในเฮือนในซานน่ะ อยากให้ทำความสะอาด ฮู้จักทำความสะอาดสะอ้าน เฮือนซานให้มันสะอาดสะอ้านเนาะ ถ้วยบ่วงกับหนึ่งมาก็กินแล้วก็คืออยากให้ล้างเนาะ ขี้ตะฟืนตะไฟก็มันเปื้อนมันเปอะ สิ่งซึ่งก็อยากให้เช็ดปัดจั่งซี้นะ แล้วแล้วก็แล้วแล้วก็นอน อันนี้เฮาสิฝากเฮือนฝากซานไว้ก็มันบ่อุ่นใจ ก็คือพ่อคือแม่ พ่อแม่มาอยู่แล้วมันอุ่นนะ มันอุ่นใจ อันใดที่มาอยู่นำกันเนาะ อันใดคือตาถ้ำลาวก็ฮู้ว่าข้อยน่ะบ่มี ฮู้อยู่ว่าเอื้อยบ่มี ฮู้อยู่เอื้อยมีปัญหาหลายอย่าง อันใด เพราะว่าตอนมีกับตอนบ่มีมันก็ คันเฮามีหั้นนะ เฮาก็บ่ได้อยากอิหยังกับน้องดอก บ่อยากได้อิหยังดอกกับน้อง ก็ให้ฮู้จักหั้นแหล้ว อันใดมันเป๋มันเพก็ซ่อยกันซ่อม ซ่อยกันแปลงไปสิ มันก็เป็นเรื่องของครอบครัวพี่น้องเอ้ย คนก็บ่อยากเว้าหลายพี่น้องเอ้ย นะ อย่าเฮ็ด เวียนหัวนะ เป็นหยังบ่ คนก็แต่งหน้าไปนำ แล้วก็เว้าไปนำพี่น้องเอ้ย ไปแล้ว ไปมื้อเช้านี้ มื้อเช้านี้ก็นั่งไปส่งนางอินขึ้นรถมาบ้าน แล้วก็ตาถ้ำก็มาขนเครื่องขนของ แล้วก็ไป ไปเวียกหั้นยังบ่ทันได้เฮ็ดพี่น้อง แต่ว่าไปนอนกินข้าวอยู่หั้นแหละ อยู่บ่อนบริษัทลาวเฮ็ดหั้นแหละ แล้วก็กับหลาน กับน้องเมีย น้องเมียก็สิแบบว่า พ่อแม่ตาย คือว่าแนวนี้แหละ แม่นางอินนี่ล่ะเลี้ยงเอา สองคน สองอ้ายน้อง พี่น้องเอ้ย แม่นางอิน แบบพี่น้องกัน พี่น้องกัน แล้วพ่อแม่ตาย แล้วพ่อแม่นางอินเนี่ยเอามาเลี้ยง เช้าเมื่อวานนี่ แล้วผู้อ้ายน่ะไปเฮ็ดเวียกแล้ว แล้วผู้นี้ผู้เป็นน้องผู้นี้น่ะ เลี้ยงใหญ่ เขาไปหาเงิน บ่าวเต้ก็เก็บเสื้อผ้าให้เมื่อคืนนี่ เก็บเครื่องเสื้อให้ นุ่งไว้เฮ็ดเวียกเฮ็ดงาน นุ่งหลิ้นนุ่งหยัง เอาพี่น้อง คลิปนี้ก็ยาวแล้วพี่น้องเอ้ย ปนก็สิได้ลาไปก่อน พ้อกันคลิปหน้าจ้า สบายดีพี่น้อง บ๊ายบาย